ท่านที่หนึ่ง นายกสมจิต สมจิตนะครับ นวภูมิ นายกสมจิต นวภูมินะครับ นายกองค์การบริหารส่วนตำบลหนองกระทุ่มนะครับ ท่านที่สอง พระปิยะนะครับ ราศีกรกฎ ไทยขำนะครับ เจ้าวัดวัดหนองเรือโก ท่านที่สาม คุณโจ้ พัฒนกันนะครับ และหมอยา หมอทรัพย์นะครับ หมอทรัพย์ คุณโจ้ พัฒนกัน และหมอทรัพย์นะครับ ท่านที่สี่ คุณอุดร ลือชัย คุณอมร เสลียงนะครับ ท่านที่ห้า สมาคมนามกิจ อบต. ลิง ภูสาลิขิตนะครับ สมาชิก อบต. กระทุ่ม อบต.กระทุ่มนะครับ คำพระแต่งนะฮะ สมาชิก อบต.กระทุ่ม ท่านที่เจ็ด กำนันสมพงษ์ ทองคำขาว กำนันตำบลกระทุ่ม นายกสมจิต นวภูมินะครับ นายกองค์การบริหารส่วนตำบลหนองกระทุ่มนะครับ ขอเชิญครับ จุดเทียนธูปบูชาพระรัตนตรัยนะครับ ท่านต่อไปนะครับ ขอเชิญกำนันสมพงษ์ ทองคำขาว กำนันตำบลหนองกระทุ่มครับ ขอเชิญจุดเทียนธูปพระธรรมนะครับ ครับ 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 ท่านต่อไปนะครับ ขอเชิญตัวแทนสหกิจสงเคราะห์สหกรณ์การเกษตรทับทันนะครับ ขอเชิญตัวแทน Iminā sakkārena buddhaṃ abhipūjayāma. Iminā sakkārena dhammaṃ abhipūjayāma. Iminā sakkārena saṅghaṃ abhipūjayāma. กราบพระพร้อมกันนะครับ Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. Brahmā ca lokādhipatī sampattikaṭañjalī andhivaraṃ ayācatha, santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa Padakkhiṇaṃ vata me dānaṃ āsavakkhayāvahaṃ hotu. Tatiyampi sudinnaṃ vata me dānaṃ paccayadānaṃ āsavakkhayāvahaṃ nibbānaṃ hotu. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Idaṃ no ñātīnaṃ hotu, sukhitā hontu ñātayo. Idaṃ no mātāpitūnaṃ hotu, sukhitā hontu mātāpitaro. Idaṃ no devatānaṃ hotu, sukhitā hontu devatāyo. Idaṃ no sabbe sattānaṃ hotu, sukhitā hontu sabbe sattāyo. Idaṃ puññaphalaṃ อันว่าผลบุญนี้ amhehi uddisakataṃ อันว่าข้าพเจ้าทั้งหลายได้กระทำแล้ว ขออุทิศให้คุณแม่เกษตร ทองคำขาว paralokagattaṃ ผู้ละโลกนี้ ไปสู่ปรโลกแล้ว sukhitā hotu ขออุทิศให้คุณแม่เกษตร ทองคำขาว จงได้รับซึ่งความสุข samparāyabhave ในสัมปรายภพเบื้องหน้านั้นเทอญ